아직도 염료승환양 안 산 흑우 없지? 안녕하세요, JJ입니다. 제가 오늘은 키캡을 준비했는데요. 키캡을 사고는 싶은데 싸구려 키캡은 좀 그렇고 저렴한 가격에 괜찮은 걸로 어디 없나? 하시는 분들은 이 영상을 봐주세요. 우선 TMI 가겠습니다. 이 키캡의 이름은 염료승환양이라는 키캡입니다. 이름에 염료승화라고 되어 있는 것은 각인의 사출 방식을 뜻하는데요. 염료승화란 고온의 염료를 키캡에 침투시켜 스며들게 하는 방식으로 각인이 거의 지워지지 않는다는 특징이 있고요. 재질은 PBT에 높이는 OEM으로 체리 높이보다 조금 더 높은 키캡입니다. 염료승환양의 정가는 원래는 45,000원대였는데 지금 바로 반값 할인 특가를 하고 있습니다. 그래서 키캡 한 세트에 23,700원이고요. 종류는 핑크, 다크 그레이, 화이트 그레이, 화이트 블루, 다크 앤 라이트 그레이, 올 화이트까지 해서 총 5종으로 구성이 되어 있습니다. 저는 한 세트는 다크 그레이, 나머지 한 세트는 화이트 그레이로 해서 총 2세트를 구입을 했고요. 사실 화이트 그레이는 친구가 구입을 했는데 영상을 위해서 협찬을 해줬습니다. 그럼 키캡 상태가 어떤지 한번 개봉을 해볼게요. 일단은 길쭉한 박스 패키징으로 포장이 되어 있어요. 이렇게 따서 꺼내보면 키캡이 플라스틱 판에 꽂혀 있는데 밑에 부분에는 와이어 풀러도 동봉이 되어 있습니다. 오, 근데 이거 키보드에서만 보던 커버를 키캡에서도 보게 되네요. 이게 막 딱 물리지는 않지만 어쨌든 키캡을 보호하기 위해 장치를 해둔 것 같아서 성의의 따봉을 드리겠습니다. 먼저 다크 그레이 키캡을 보도록 할게요. 구입 전에 이게 살짝 바른 색깔이면 어쩌나 걱정을 좀 했었는데 다행히 제가 좋아하는 진한 먹색으로 색감은 아주 마음에 들어요. N색 먹각이나 M스톤 다크시티 키캡과 거의 동일한 색상이라고 생각하시면 되겠습니다. 폰트는 레오폴드처럼 작고 얇은 스타일로 되어 있고요. 한글 각인이 함께 있음에도 전체적으로 아래쪽으로 쏠려있는 형태라 자연스럽게 어우러지는 느낌이 개인적으로는 좋게 평가하고 있습니다. 또 대부분의 키캡에 사출 자국이라는 게 존재하는데요. 염료승환양은 사출 자국이 바닥면에 있어서 마감면에서는 깔끔하게 잘 뽑혔다고 보여집니다. 그리고 이름이 염료승환양인 이유는 바로 키캡의 컨셉이 고양이이기 때문이죠. 그래서 스페이스바에도 고양이가 있고요. 우측 상단 7개의 키캡에도 포인트로 고양이의 이미지가 각인이 되어 있습니다. 집사라면 이 정도는 사야 하잖아? 다음은 화이트 그레이 키캡입니다. 다크 그레이가 원톤이었다면 화이트 그레이는 투톤으로 구성이 되어 있는데요. 문자 열적이 화이트로 되어 있는 세트들은 한글 각인이 청록색으로 각인이 되어 있어서 이것도 제 눈에는 포인트로 보이는 것 같아요. 한 가지 단점이라면 스페이스바가 조금 휘어 있어요. 이런 거는 드라이기로 따뜻한 열을 가해서 손으로 펴주거나 따뜻한 물에 담가서 펴줄 수가 있습니다. 불편하신 분들은 이렇게 해보세요. 자, 이제 키캡 소개는 여기까지 하고 키보드에 꽂아봐야겠죠? 지금 보시는 이 키보드는 친구가 사용하는 키보드인데 제품명은 현재는 단종된 M스톤의 판테온 키보드고요. 실사용하던 키보드라 먼지도 털어주고 간단하게 청소도 해주었습니다. 키보드의 축이 다른 이유는 여러가지 스위치 느껴보라고 제가 여기저기 스위치를 교체해놨습니다. 가운데는 카일 적축이고 FL 쪽은 카일 핑크축, 숫자 패드 쪽은 뚜껑만 교체한 체리 갈축입니다. 개인적으로 십자 스텝으로 되어 있는 구형 카일 적축이 키감이 진짜 좋았어요. 그리고 친구도 제 영상을 챙겨보면서 스테빌 소리에 조금 더 민감해졌다고 하더라고요. 그래서 스테빌 윤활도 조금 더 보강을 해줬습니다. 보고 있나? 하다 보니까 손이 많이 가네요. 드디어 다 됐네요. 이제 타건을 해볼까요?
자, 오늘은 반값 특가도 알려드릴 겸 집사님들께서 특히 좋아하실 고양이 컨셉의 키캡을 소개해드렸는데요. 이 영상이 도움이 되셨다면 구독과 좋아요 눌러주시고요. 그동안 키캡이 비싸서 구입하기 꺼려지셨던 분들은 얼른 구경해보세요. 그럼 다음 영상에서 또 만나요. 안녕.